ပါဒနာတော်နှစ်2564ခေါ်စာတက္ကရာ1364ခုနှစ်ပစာမုံလ36ရက်နောက်29ရက်နိုဝင်ဘာလ19ရက်မန္တလေးမြို့32လမ်းရှစ်စတိရှစ်စနစ်လမ်းကြပရိဒတ်တန်ရပရိဒတ်ဓမ္မယုံ ဗုဒ္ဓပူဇနီယကွဲတော်အကျိုးဓမ္မသဘင်ဟောကြားအပ်တော်ဝိပဿနာဉာဏ်ယဉ်တန်ရေးအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်ခန္ဓာကိုယ်ရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုန်းကိုအာယုံပြုကတိကျူဖွဲ့ဆိုအပ်တော် ဝန္နနာပနာမအတိတကာထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပကောတိဟိမိအပ္ပမေယံကာလံကရွန်တော်အတိတုကရာနိခေရံကတောလောကဟိတယာနာထောနမောမကာရုဏိကတ္တတတ္တာ ယောနာထောဝိနိယမြတ်စွာတတဝါဤချမ်းသာစီပါလိုလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကမ္ဘာကောတိဟိပိဂရေကဘာအယေအတွက်အသင်္ချာတို့ဖြင့်တော်လဲအဘယ်မေယံဤတွေ့တိုင်းတာဖော်ပြခြင်းဟာမစွမ်းနိုင်ပါသော ကာလံလေးအသင်ချေသိနေကွာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးကအတိတုကရာနိဥ္စာအသက်ချေလက်အင်္ဂါမိတ္တကြီးမှသမိသာနှင့်တထာဇနိဆွန်ညင်းကြီးဟုချက်သီးထားဝယ်ငါ့အတွက်အစုအလုံးခဲ့ရင်တော်မူတော်ကို ကရုဏတော်ဘုရားဖြစ်ရည်တန်ကြိုးကုတ်အထုတ်တော်မူရသည်ဖြစ်၍ခေရံလက်ချင်းမျက်လုံးအသက်ဆုံးလည်းနှလုံးစိတ်ဝံကိုရောဤပင်မင်းသို့ကတောဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏိကတ္တတတဝါများယင်ဝေသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသော ရတနာတသဝိနည်းအများစွာတတဝါဤချမ်းသာစီပါလိုလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောင်းမံကိုလျော်၍ကရောယုအကျိုးရှိခိုးခြင်းသည် အတုဘဝတုစင်စစ်မဲ့တွင်ဖြစ်ပါစေတည်းဝိပဿနာဉာဏ်ယဉ်တန်ရေးမဖြစ်သေးတဲ့ဝိပဿနာဉာဏ်ဖြစ်လာအောင်ဖြစ်ပြီးသားဖြစ်တဲ့ဝိပဿနာဉာဏ်နဲ့ယဉ်တန်လာအောင် တဏှာဝကလွတ်ပြီးတော့နိဗ္ဗာန်ကိုမျက်မှောက်ပြုလို့သူတိုင်းရှင်းဆောင်ရမယ်တခုတည်းသောလမ်းဘုရားဘာသာဝင်သူတော်စင်းနဲ့အားလုံးနိဗ္ဗာန်ဆိုတာကိုပန်းနိုင်ထားကြတယ်။ဘာပဲလုပ်လို့ဥတီချက်ကနိဗ္ဗာန်ပစ္စယဟောတုဆိုပြီးတော့နိဗ္ဗာန်ရဲ့အကြောင်းထောက်ပံ့ဖြစ်ပါစေလို့ နိဗ္ဗာန်ကိုဥတီချက်ထားပြီးတော့ကုသိုလ်ကောင်းမှုတွေပြုလုပ်ကြ။အဲဒါလို့မိမိတို့လိုလားတောင်းတတဲ့နိဗ္ဗာန်ချမ်းသာ။အဲဒီနိဗ္ဗာန်ချမ်းသာကိုရောက်နိုင်တဲ့လမ်းကြောင်းကတော့ဝိပဿနာခြင်းစဉ်။တနည်းအားဖြင့်ပြောမယ်ဆိုရင်သမထဝိပဿနာဒီခြင်းစဉ်နှစ်ရန်ကိုချင့်ကြံကြိုးကုန်အားထုတ်ပြီးတော့ ဝိပဿနာလမ်းကြောင်းကနေပြီးတော့မတ်လို့ဆိုတဲ့နိဗ္ဗာန်ကိုအာရုံပြုနိုင်တဲ့စိတ်တစ်မျိုးကိုအတိညာဉ်တစ်မျိုးကိုရရှိပြီးတော့
นิพพานเยตมาวะโหติสินาเลลุตัณหากะปาละเรมิมิโรเยตัณหามะพรหมโมจีสุทาเรโลภะเรโทสะเรโมหะเรสะเรคิเลสตาเรกုံซုံးနိုင်မှာဖြစ်တယ်တရားရေအတွက်ဆင်းရဲဒုက္ခလွတ်ဖို့ရာလမ်းကြောင်းကဒီတစ်ခုတည်းပဲရှိတယ်တခြားနည်းနဲ့ တဏှာဝကလုဖို့ဆင်းရဲဒုက္ခကလုဖို့ဆိုရင်လမ်းကြောင်းမရှိဘူးတတ္တဆိုင်နိုင်တဲ့လမ်းကြောင်းတွေရှိတယ်ခိတ္တကဏတဏှာရဲ့ဆင်းရဲဒုက္ခတွေကတတ္တတာတွေတော့ရှိနိုင်တယ်သို့တော့ဘာဝရလွတ်မြောက်တဲ့ဆင်းရဲဒုက္ခကဘယ်တော့မှနောက်ကြောင်းပြန်ပြီးတော့မိမိနဲ့ပတ်သက်ပြီးနောက်ကြောင်းပြန်ပြီးတော့လှည့်လာတာမျိုးမဖြစ်စေနိုင်တဲ့နိလန်းကတော့ဒီတလမ်းပဲ အဲ့တော့ဝိပဿနာဉာဏ်ရင့်တန်ရေးလို့ဆိုတဲ့အခါမှာဘယ်အချက်တွေကအရေးကြီးတာလဲဝိပဿနာဉာဏ်လို့ဆိုတာဘာကိုခေါ်တာလဲလူတိုင်းအတွက်ဘာကြောင့်အရေးကြီးတာလဲဆိုတာဘုန်းကြီးတို့နိုင်မသားဖို့လိုအပ်တာပေါ့မဂ္ဂင်၈ပါးအကျင့်တရားလို့ခေါ်တဲ့မရှိမှပဋိပဒါခြင်းစဉ်ပါ ရသော်ရာကသီလသီလပြီးတော့သမာဓိသမာဓိပြီးတော့ပညာလို့အဆင့်30နဲ့ဖွဲ့စည်းထားတဲ့မဂ္ဂင်ရှင်ပါအရှင်ပြအတိုင်းတာတစ်ခုရောက်တည်ထီအောင်သီလကိုလည်းဖြည့်ကျင်းရတယ်သမာဓိကိုလည်းပဲထူထောင်ရတယ် ပညာကိုလည်းမိမိတဏ္ဍာမှာဖြစ်ပွားလာအောင်ကြိုးစားအားထုတ်ကြတယ်ဒီသီလသမာဓိပညာလို့ဆိုတဲ့အခြေခံတရား၃ပါးနဲ့ဖွဲ့စည်းထားတဲ့မဂ္ဂင်၈ပါးလို့ဆိုတဲ့အချင်းကလွဲပြီးတော့နိဗ္ဗာန်ကိုမြင်မောက်ပြုနိုင်တဲ့မက်ဖို့ဆိုတာမျိုးမဖြစ်နိုင်ဘူးနိဗ္ဗာန်ကိုသိနိုင်တဲ့မဉ္ဇဏ်ဖုံဉ္ဇဏ်ဆိုတာ วิปัสสนาญาณยึดตัณมะไส่หยอดနိုင်တဲ့နေရာမျိုးဖြစ်တယ်วิปัสสนาญาณမယึดตัณမဲ့နဲ့မဲ့ဖို့နိဗ္ဗာန်ဆိုတာမဲ့ဖို့ကိုမဆိုင်ရောက်နိုင်ဘူးမဲ့ဖို့ကိုမဆိုင်ရောက်နိုင်သေးတဲ့မြတ်ကာလပတ်လုံးနိဗ္ဗာန်ရဲ့သဘာဝကိုလည်းအာရုံပြုနိုင်မှာမဟုတ်ဘူးပေါ့ဒါကြောင့်မို့နိဗ္ဗာန်ဆိုတာမှန်စားချက်နဲ့သာပြောပြီးတော့ လက်တွေ့မျက်မှောက်ပြုနိုင်ဖို့ဆိုတာကြတော့วิปัสสนาခြင်းစဉ်တစ်ခုချင်းวิปัสสนาဉာဏ်ရင့်တန်လာတဲ့အခါကြတော့မိမိတဏ္ဍာမှာမျက်စိတ်ဖိုးစိတ်ဖြစ်ပေါ်လာပြီဆိုရင်နိဗ္ဗာန်ကိုကာအကာအကွယ်ပြုနေတဲ့နိဗ္ဗာန်ကိုဖုံးကွယ်ထားတဲ့ကိလေသာတွေလောကခင်းစင်သွားပြီးတော့နိဗ္ဗာန်ဆိုတာကိုကောင်းကောင်းကြီးမြင်လာနိုင်တယ် ဥပမာမယ်ကောင်းငင်ပြင်မှာလာမင်းကြီးဟာလာပြီးနေညအခါမှာလာမင်းကြီးပေါ်ထွက်နေတော်လဲတိမ်တိုက်တွေဖုံးအုပ်နေလို့ရှိရင်လာကိုမမြင်နိုင်တယ်လို့ပဲလူတွေရဲ့အသိစိတ်မှလည်းလောဘတွေလွှမ်းမိုးနေမယ်ဒေါသတွေလွှမ်းမိုးနေတယ်မောဟတွေလွှမ်းမိုးနေကိလေသာတွေဆိုတဲ့တိမ်တိုက်တွေဖုံးအုပ်ထားတဲ့အတွက်ကြောင့် နိဗ္ဗာန်ဆိုတာကိုဘယ်လိုနည်းနဲ့မှမမြင်နိုင်ဘူးပေါ့။ကောင်းကင်မှာရှိနေတဲ့လာကြီးကိုမြင်မို့ရတဲ့ဘာလို့ရမလဲလို့ဆို။အဲ့ဒီတိမ်တိုက်ဆိုတဲ့အကာအကွယ်တွေဖုံးကွယ်တွေဖယ်ရှားဖို့ပဲအဓိကဖြစ်တယ်။အဲ့ဒီတိမ်တိုက်တွေကင်းစင်သွားတဲ့အခါနိဗ္ဗာန်လာမင်းကြီးကိုမြင်ရတယ်လို့ပဲကိလေသာတိမ်တိုက်တွေကင်းသွားလို့ရှိရင် နိဗ္ဗာန်ကိုတွေးရှိမှာဖြစ်တယ်။နိဗ္ဗာန်ဟာဘာကြောင့်အရေးကြီးတာလဲလို့လူတိုင်းလူတိုင်းစဉ်းစားကြည့်စေ။ဘာဖြစ်လို့အရေးကြီးတယ်လဲ။ဘဝမှာပြောနေတဲ့ပုဂ္ဂိုလ်တွေဖို့တော့နိဗ္ဗာန်ဟာအရေးမကြီးတယ်လို့ဖြစ်နေမှာပဲ။ဘဝကိုပြောစရာလို့ညင်းနေသေးတဲ့မြတ်ကာလပတ်လုံးနိဗ္ဗာန်ရဖို့အတွက်
อิติเอเสဖြစ်နေဥမာပဲဒါကြောင့်မို့ဘဝရဲ့ပုံမှန်အခြေအနေတစ်ခုမြင်အောင်ဝိပဿနာကျင့်စဉ်တစ်ခုကျင့်အောင်ကျင့်တဲ့အခါမှာဘဝရဲ့ရုပ်ပုံလွှာဟာလူတွေမြင်သိလို့မဖြစ်ဘူးမြတ်စွာဘုရားကဘဝနဲ့ပတ်သက်ပြီးတော့ဘယ်လိုဟောထားတော့ဆိုဘဝဆိုတာဘယ်လောက်တူတောင်းနဲ့ဘဝပဲဖြစ်ဖြစ်ရှင်းမှန်းစရာမဟုတ်ဘူး ဆက်ဆုပ်เสียကောင်းတယ်။ဘာနဲ့မြတ်စွာဘုရားကဥပမာပေးထားတော့ဆိုလူတွေရဲ့မစင်ကျင်ကြီးဟာနည်းနည်းလေးပဲဖြစ်စေအနတ်ဆိုးတယ်ညွန်เสียကောင်းတယ်အဲ့ဒါလိုပဲဘဝဟာအမတန်တူတောင်းတဲ့ဘဝပဲဖြစ်နေနေစားဘယ်ဘဝပဲဖြစ်ဖြစ်ဤဘဝထို့ဘဝဘဝမှန်သမျှမစင်ပမာဆက်ဆုပ်เสียကောင်းတယ်လို့ဒီလိုဆိုတော့ တမန်ပုဂ္ဂိုလ်တွေအနေနဲ့တော့သဘောပေါက်အောင်မဟုတ်သေးဘူးပေါ့သဘောပေါက်လောက်အောင်ဘဝရဲ့အပြည့်အနာစာတွေကိုစဉ်းစားပြီးတော့ကြည့်တတ်ဖို့ဒီနေရာမှာသမာသင်္ကပ္ပနဲ့သမာဒိဋ္ဌိမှန်မှန်ကန်ကန်တွေးတောနိုင်မှမှန်မှန်ကန်ကန်မြင်လာနိုင်တယ်ဆိုရင်ဒီနှစ်ခုဟာကြီးမားတဲ့စွမ်းအားကိုပေးနိုင်တယ်ဒါကြောင့်မို့ ဘဝအကြောင်းကိုစဉ်းစဉ်းစားတဲ့အခါဖရာလောင်းတွေကဘယ်လိုစဉ်းစဉ်းစဉ်းစားတော့ဆိုကိစ္ဆဝတ္တယံလောကောအာပန္နောဇာယတိစေဝစီယတိစသဝတိစဥပပိစတိစဒါဖရာလောင်းတွေတွေးပုံလေးပေါ့တရဝရီလေးဆိုတဲ့တတ္တလောကကြီးတစ်ခုလုံးဟာအတွန်းကိုဒုက္ခရောက်နေကြတယ်လို့ဒီလိုမြင်တယ် ဘာဖြစ်လို့ဒုက္ခရောက်နေသလဲဆိုရင်ဘဝတစ်ခုရလာလို့ရှိရင်တဖြည်းဖြည်းအိုမင်းလာတယ်ဒုက္ခဒုက္ခတွေနဲ့ကြုံရတယ်နောက်ဆုံးသေရတယ်သေပြီးတော့တခါပြန်မွေးရပြန်တယ်မွေးပြီးရင်တခါပြန်ပြီးတော့အိုရမယ်နာရမယ်နာပြီးရင်သေမယ်သေပြီးရင်ပြန်မွေးအောင်မယ်ဆိုတော့ဘလောက်စိတ်ပြည့်စရာကောင်းတဲ့အခြေအနေကြီးလေကိုကျင်တတ်တဲ့ဘဝလေးမှာ အချင်းကြမ်းရင်းစွာပြောင်းလဲခြင်းမရှိပဲနဲ့သာဝရနေလို့ရတဲ့ဘဝဆိုတာရှိကုန်မရှိဘူး။အေးတချို့ဘာသာတွေကတော့ကောင်းကင်ဘုံရောက်လို့ရှိရင်တော့နေဆသာဝရလို့ယူဆကြတယ်။ဒါလူတွေကတည်းယူဆတာမဟုတ်ဘူး။မြတ်စွာဘုရားသခင်ကိုရောမြတ်ဗြဟ္မာပြေချွတ်သွားတော့ဘကပြမကြီးကဘုရားကိုကျူဆိုတယ်။ကျူဆိုပြီးတော့ဗြဟ္မာပြေဟာ နေဆသာဝရဘုံမှာလို့ဒီလိုပြောတော့မြတ်စွာဘုရားကအေးဘဂဗြဟ္မာကြီးဟာအဝိဇ္ဇာတွေလွှမ်းပုံးတာလို့အမှန်မသိဘဲနဲ့ပြောနေတာသူရဲ့တတ္တန်းဟာဘယ်လောက်ပဲရှိတယ်ဘယ်အခါကျရင်ဒီဘဝဆွံ့လွတ်ရမယ်ဆိုတာကိုမြတ်စွာဘုရားကထောက်ပြသူသိနိုင်လောက်တဲ့အတိုင်းအတာတစ်ခုတွေကိုမြတ်စွာဘုရားဟောပြောမှာနောက်ဆုံးဟာဘဝဆိုတာဘယ်ဘဝမှာ မတည်မြဲဘူးအတူအရှိလောက်ပဲကွာခွန်ကြီးတို့တွေရဲ့မျက်စိအောက်မှာကြည့်ပေါ့ခွေးကလေးတွေကြောင်ကလေးတွေဟာလူတွေလောက်အသက်မရှိကြဘူးတူတောင်းတဲ့ဘဝလေးမှာသူတို့လည်းပဲသိဆုံးသွားကြအေးသူတို့နဲ့စာလို့ရှိရင်လူဘဝကတက်တန်းရှိတယ်အနှစ်၄၅၆၀ခုနှစ်၆၀၉၀နေကြရတော့အကြာကြီးလို့ထင်ကြသို့တော့ စတုမာရီတာဝရိနာစတဲ့နတ်ပြေကနတ်တွေကကြီးလိုက်မယ်ဆိုရင်လူတွေရဲ့အသက်ဟာတမနက်လောက်ပဲရှိတာလို့ဟုတ်ထက်နတ်ပြေတွေကကြီးမယ်ဆိုရင်လူတွေရဲ့အသက်ဟာမိနစ်ပိုင်းလောက်ပဲရှိတာလို့ဆိုလူတွေဟာသိအသက်တူတာပဲလို့ဒီလိုမြင်အစင်းစင်မြင်သွားတာအဲ့ဒီနတ်တွေတဲ့တက်တန်းရှိတဲ့ဗြဟ္မာတွေကြီးပြန်တော့ အေးတတ္တလောကကြီးတစ်ခုလုံးဟာအခုပဲမွေးလာအခုပဲသေသွားကြပြန်ပြီအခုပဲပျောက်သွားပြန်ပြီနော်ချိန်ကလေးတွေကိုမျက်စိအောင်မှာဖြစ်လာပြီခဏလေးနေပျောက်သွားကြအဲ့ဒါလို့တတ္တန်းရှည်တဲ့သတ္တဝါတွေကနေကြည့်လိုက်တဲ့တတ္တန်းတူတဲ့သတ္တဝါတွေဟာအလုံးကိုလင်းညာစွာသိဆုံးပြီးတော့နေကြအလုံးကြောက်ကြလိုက်မယ်မာလာပါရီနတ်သားရဲ့ဝတ္ထုတွေမှာမာလာပါရီ နတ်သမီးတယောက်ဟာသူတို့နတ်သားကိုပန်းဆင်ပေးဖို့ရတဲ့
นั่นเป็นงานยากะที่เป็นเอากันในบีโร่อพอว่าช่วยชาลาเร่ปั้นเลี้ยงปั้นกงกงยาที่เป็นหมอเด็บบีโร่นั่นเป็นเด็กกับปั้นสุจาปั้นคู่ยาที่เก่งก็รอดถ้าอพยพเลิกถ้าน่าสุดาคุดูกันเยอะจู่ขันใจอะไรผมบอกว่ามีมันนี่เด็ดตัววัดเฉลี่ยไปเสียงอยู่ไรท่านเนี่ยตัวเล็กเทปปั้นนี่ยาวหลังไหน ดูดูรู้สึกนั่นสิสุดแต่ว่าเรื่องสิสุดกูเรียนรู้ว่ามาจินนัดทำสิ่งนี้ดูเฉลี่ยสิ่งนี้ทำไมจะเห็นจะเอามาเล่าได้รู้สิ่งนี้กูเรียนเว้นเชื่อบิสัยมาจินนัดได้รู้ว่าสิ่งนี้ละเอาน่ารู้ไหมนั่นตัวมีเดียฮะที่เป็นหมอเด็บบีโร่ดูกูเรียนปั้นคู่จริงเอาการเนี่ยบีดูรู้สิสั่งอันเนี่ยปั้นกูคู่เรียนเลยยาร์เลยไม่ถ้าวิเมลูกูเรียนเจ็บบีโร่คู่จริง คุณลูกบอกมาเด็กปีปั้นคู่นี่เลยใช่ไหมนั่นเป็นเดียวฮะคุณตัวกันกงนั่นเลยเดียวนี่มีดาวคลีนยิงตัวเดียวดูหาเจ้าตัวเลยเจ้าเดียวเจ้าเกวตัวดูที่เจ้าอะไรเจ้าเอาเช่นตัวสาธิตระลึกสุดเพราะว่าไม่ยากเลยอดีตยังมีเพื่อนอะไรค่ะตัวหลังเรื่องเพราะว่าผมเปลี่ยนชีวิตตัวบังคับเลยอะอารมณ์ นั่นตัวมีดีดูเนี่ยบางคู่บ่บางคู่เป็ดดีบางคู่นี่เราไม่ใช่เลยส่วนดูมีเนี่ยยี่นี่ด้วยจ้ะเอรีนั่นเป็นกูเปลี่ยนตัวเจนเนี่ยตัวเดียวผมว่าช้าลูกเปลี่ยนตัวลูกไม่ยากกูยานั่นเนี่ยนิรันดร์กูตัวจูซาร์เลยกูจะกังวลเรื่องเดนเราได้เอรีนั่นเป็นมาเปลี่ยนบีดีได้ไว้เนี่ยพี่พูดสุดเอาเนี่ยที่เราเนี่ยรู้ว่ามาดู องค์เจ้าพี่เราตาดมีดีช่องอาลูกโอเมนี่ใจอ่ะลูกยี่มาเราตัวนี้ตัวอ่ะลูกอาลูกอ่ะยังนอนอยู่กับตีนี่จ้ะเวรอบเช็คเช็คตู้เย็นนัดด่าสิเตรียมเช็คผู้สุดดาวน์หน้าหัวจีบลูกไปดีปุ๊บสิกาลูกมีมีเย่อเมียวด่านัดด่ากู กูสอนนี่เด้อเมื่อตมีเดียวเอ็นลูกนั่นไม่เป็นท่าจ้าหรอกเอ้อลูกพี่มาอีน้อยตั้งจ้าลูกได้ยังจีลูกโอเมนบีลูกตีตัวเลยตัวยังสนะได้ไหมลูกเด็กกูดูกำมือยังสอนอาจ้าตัวนั่นจีพิจิกันเด้อลูกพี่ก็ตีตัวเลยค่ะมันนั่นจีพยายามก่อนพ่อมาก็ปั้นคู่จ้าลูกปั้นกงจ้าลูกไม่สิ้นดีพี่มาก็ตัวตาลีตมีลีเนี่ย อันเดียวจีฟ้าอุจิพิลุตีตัวพ่อมาปังกงลงมาบีเรื่องนี้เขาเยาว์เด็กขาจ้าละทำไมไม่เห็นเยาว์ตัวบีร์คู่ปอล่าละกูมีเนี่ยครับเปิดตัวละเราลงไว้ไม่จ้าละตัวตีตัวเด็กจ้าลูกยิ่งเยาว์บีร์คู่สุดเยาว์บีร์คู่ตัวกำมือเดียวลงดีเปียนเยาว์ละเด็กจ้าเอรีเจ้าเดียวเด็กครับอารมณ์นั่นเดียวแต่รอบสิ้น ดูดีเอ็ดได้ฮะเราที่อย่างดูแต่ละอันเราดูเนี่ยเอ็ดได้สิ่งเดียวดูดีฮะพี่น้องยายละเลยมีหรอพี่อะไรบ่มาดีอะมาลุลุโมโอยะมาลุลุดูดีฮะเนาะเสน่ห์ยาดีเพื่อเป็นจิมบาบีหรอโมโอรอมะบ่มาดีโมโอเมะบ่ดูดีฮะพี่น้องยายละเอาได้บ่ดูดีเรียนพี่อะไรมาหกอันนี้เสน่ห์เราส่วนใหญ่ดีอะเมะคุยกันเรื่อยๆเจ้าเรื่อยๆเลยพี่น้องยายละเว้ย แง่คลีรีเลยพี่อันนี้จ้าเอร่าเรียนบาฮาวเลยดูเรื่องใกล้เด็กเชียงเลยดิฮะเจ้าด่าด่าจะพัดเราเดียนได้เสียมาดูเรื่องพี่อันนี้จ้าเว้ยเพราะว่าสุดาเอ็มดามัดดูดาวเนี่ยเพราะว่าที่ลูกพี่อันนี้ในนาฮะพระเจ้าพี่อันนี้ในนารงตัวเพราะว่าบอกมาเตือนด่าเด็กตั้งนานเจ้าพี่อันนี้จ้าเอร่าที่ตั้งนานก็แบบที่ลูกเชียงเลยด่าเราสุอามันมาดีลูก อามันดีอ่อนไปแล้วว่ามาเลยเส้นสายโอ้ถ้าเอาสุดแล้วเนาะพี่เราเนี่ยจะรอเส้นสายอะไรเด้อเอ้ยบอกว่าสุดละติดทุกข์ขับไปเลยยาจีบาละกังวลคลีดีเนี่ยไม่จีเนี่ยทุกข์หาดพี่จีจีลาเลยโอโอลาเลยเจ้าดีเลยพี่เนาะนุบิโอยากันดีไปเลยเย็นเย็นลาเลยเย็นลาไปเลยโอเมนลาเลย โอเมนลาบีเรกามาที่ส่งตัวจากอาจารย์เนี่ยดูดิฮะ
ที่เช่นนี้เรื่องจบชั้นบีโร่ถือว่ามาด้วยไหนบุที่หลังยาวนี้ได้ด้วยนี่ระบาลาลุเอรุลุตติทัศน์เสียงต้องนั่งจีนุเสียงเพราะว่าเอเบียนนาซาลุด้วยล่ะดีเทมาเนาะอาจจะเดียร์มันนี่ฮะมุดเดียร์ด้วยอะไรสุราลุเสียงเสียงเสียงเรื่องคณะกันด้วยอะไรต่อการพิเศษเรื่องด้วยอะไรกูเสียงมือเรื่องด้วยอะไรสิบเป็นมันมือเรื่องด้วย อันนี้เราพิจารณาบีโร่เลียเรลุไม่ใช่บุเอริไม่ใช่เลยเพราะว่าเลี้ยงกูไปจินนั่นเลี้ยงมาไม่เส้นรามีโลดาพิเศษแต่จะบอกวิปัสสนาสุราเส้นรามไข่หนาวาเส้นรามจีบุเชื่อกันอันนี้สามีเส้นรามจีมาตามาติงกับบาลูสุเรมันกันเส้นรามไหนมาตามาดีที่สุเรวิปัสสนาหาเชื่อมาพิเศษบอกไม่เส้นรามเวนี่เชื่อกันที่ข้าสามีโลพิพูยามีใช่บุ แต่ยังบอกวิปัสสนาจริงๆก็เจมีส่วนอะไรกันเนี่ยมันก็มีหมดเลยเชื่อกันว่ามันเส้นสายบนโลกเดียวแต่อันนี้สั้นเส้นสายตรงสุดละวิธีนี้แบบมาส่วนที่ได้ใช้จากพวกมันเรียนเรียนเดียวทันลงเอเดเส้นนี้เนี่ยมาดีขึ้นเส้นนี้มาดูรอบูมาอยู่ที่หาเปล่าลาบีเช่นนี้มาดูรอบูมาเงี้ยเรื่องอ่ะปงดารานี่มาชีรอบู แต่พวกใหญ่ทารุจีบีโร่เส้นเชจีบ่เส้นนี้ได้อยู่ตรงกับปงเนี่ยเนาะอันนี้เนี่ยแสดงเลยลิซเอ้ยอยู่หาได้ชาวเซสโลจีนยองเลยมือจีอาจีมาเลยมันไม่ไหนแล้วจีบ้าแล้วจีมาละเอรีตบอดีอาริฮะเส้นยิ่งเส้นจีดาวิปัสสนาหลังยาวหมดเจ็บปวดเจ็บเชิงกันเกาหลีไปแล้วแต่จะบอกวิปัสสนาพิพยาเกะอามาติงกับบาสุเลยมันกันเนี่ยทวีตโอมูรี ทวีตอะไรสุดละอายุเนี่ยสิ่งกูส่งสิบปีละเดียวละจังสีเดียทวีตอะไรสุดอายุเนี่ยสิ่งกูส่งปีละส่งปีได้กันมามันดีเลยแต่ข้ามาไม่ด้วยมีผู้ส่งเพราะมันยังมาไม่เข้าผู้ดีแต่จะว่าวิปัสสนาเนี่ยยึดตามลาบุเกะยึดจิตเลวะเมฆิสารีดูได้ลู่ได้มายึดจิตเลยยึดจิตเลยเมฆิสารีเลวะมันเล่าลุ่ยสิ่งแบบเช่นเดียวกัน ที่รู้โอเจนนาเจนเตเจนสุดเลยตอนนี้อาวุธเรื่องอะไรเราไม่รู้ดอกเอริมันรู้ท่ากูแต่นาก็ใจไม่รู้เช่นเนาะตอนนี้อะไรมาเปลี่ยนเปลี่ยนนิดเดียวมาสรุปแล้วตอนนี้อาสุดาเปลี่ยนใจอะไรสิเดเปลี่ยนใจอะไรสิเดกังวลอะไรสิเดสุขอะไรสิเดทุกอย่างสงสัยจะรู้เปลี่ยนมาไม่กังวลสงสัยเปลี่ยนมาไม่กังวลสุด นักสงฆ์มาตีเจมันเนี่ยตีตัวอ่ะมาโอเจมันเนี่ยอุตวะมันนาเจมันเนี่ยนาตัวแต่จะบอกลูกกูไม่พิชิตนาดีพิชยาเดสุเลยเพราะว่ามีอุปัชฌาย์ลูกเชียงมาเลยที่นู้นสุลุราบอกเนาะแต่จะบอกกูพิชิตนาดีกูพิลุยาเดเพราะว่าสุลามีชีวะนักสงฆ์มากูเจมไซเนี่ยอุเจเนี่ยนาเจเนี่ยตีเจเนี่ยนักสงฆ์มา เป็นเรื่องว่าแบบพี่ยินสายบีร์เราเราส่งแล้วไม่เอาส่งไปตัวจ้าเอรีตบอกเลยว่าเส้นยันเส้นจะชี้เลยวิปัสสนาหลังยาวหมดเด็ดละครับเช่นเอาดีเนี่ยมาตั้งท่านเนี่ยวิปัสสนาสุราเลยกูเปียอ๋อชี้ทักพูดรู้เลยบ่ตั้งท่านเนี่ยวิปัสสนาปากเวรเลยลูกไม่รู้สิอายุยิ่งไม่ดูรู้ที่ลูกไม่อายุยิ่งไม่ดู ถ้าเรื่องเลี้ยงสุราเจมัยแต่ว่าถ้าสุโกงก็ต้องมีวิปัสสนาสุโกงก็ต้องมีแต่อันนี้ส่วนอายุเด็กคือที่อายุบ่มาพิจิตรสิเช่นฮะอายุงั้นเวียดีก็จะพิจิตรอะไรสิเช่นเลยมาดูรู้สึกแต่ว่าถ้าเจนเซนสุดีมาถ้าเรื่องเลี้ยงบ่มาแต่ว่าถ้าเลือดสุราบาลเลยรู้สึก มีมีเดชชูตัวไรเดชเชนเนี่ยใช้เท่าไรเดชเชนเลี้ยงเลี้ยงนาดีบยามาที่ก่อนเอริที่ตัวเรนเนียเลี้ยงอายุใช้บีโร่แต่ดีเนี่ยชูเร่แต่ดีเนี่ยใช้เดเอริก็ที่อายุงาเลวลุแต่ช้ากูเลี้ยงที่ตัวเรสุเรอายุงาเลวลุแต่ช้ากูไม่ยอมสิกูเทิงเจ้ามีโร่ ถ้าเรื่องวันนี้สุดเลยอายุนั้นไม่เคลียบออกมาเว้ยเชี่ยขันท่าละแต่ไม่ท่าดูคอย
Eri tama thaga bhaphil. Di thali wili li bama, ayon se thare kama. Thali wili li ye, mula ane thata kuga ni biyo. Thu chare ane thata kulo sove, namai sura, kola dat. Ayon namai sura, tamari li jala lo se, ayon namai kola le. Miurang li thala dalo lo, alenyang li thala dalo lo. Holong li ha, nadi wa ma le ni dalo lo. มูลีรีผิดบ่ล่ะไอ้นี่ปอมมาเสร็จแล้วดิสึกกูติญญ์อ่องทาบิดิสึกเนี่ยดิอายุเนี่ยมะกวาอ่องตินไปนี่แหละวิเตอ๋อจันทร์สีเลยลูกขอตรีตอเลยลูกขอดิอายุนี้เนี่ยสึกเนี่ยสึกกูอายุนี้ปอมมาตินไปนี่ล่ะวิเตลูกขอไอ้วิเตกูสึกเนี่ยอายุเนี่ยกวยมะตั้วอ่องทิ้งไปล่ะวิสาระดิอายุนี้ปอมมาสึกแท้จินตนี่ล่ะกะปิติ ที่อายุเลี้ยงเนี่ยมันจะที่ด้วยนี่ละสิ่งที่มันช้านานนี่ละก็ทุกข์สิ่งนี้ฮะที่พอมาดีเงี้ยบีรถตัวละเอกเกิดละธรรมดีลูกที่งานคือหันเจนี่เนี่ยตัวโลกตัวโลกตัวพิเศษถ้าปัจจุบันเราขอไอ้ลูกอายุจะคือประมาณนั้นไม่ประมาณที่ลูกสิ่งฮะที่เงี้ยมุยาตัวเลยสุดเลยนี่ทำอยู่ฮะถ้าธรรมชาติเช่นเส้นลูกขอเนาะ อุปสาระตมาดิสุระสามยากิชิบัยมาดีเงี้ยมุอัปนาตมาดิสุระสังอายุสังเส้นที่อ่อนสิฮะดีเงี้ยมุลงวายาตัวเรนนี้ท่าแท้ด้วยท่าเดียวเงี้ยนัวระสุรุระมีจีเรมังงูใส่ไหลเดียวเงี้ยจ้าตัวระมีจ้าอัปนาตมาดิสิกูแท้ด้วยท่าไหลเดียวจ้าเลยมุไม่ชิบัยเนี่ยดีเงี้ยนัวระตัว เอริลูอุปสาระตมาดิอัปนาตมาดิลูสุเรดีตมาดิดิผิดว่าละเรค่ะดีตมาดิดิยาลาวีสุโลชินแต่ตมะท่าเช่นสิ่งเจนตมะท่าตมาดิลูกขออายุงาบารุงสุเรทะเลวนเลลูกขอเรปิญญาสุเรอายุมามาเฉยใส่วิปัตนาจารอเอริลูมะหุกูวิปัตนาจารอทะเลวนเลวูชุ่มเย็นจักรตะมิ้วชุเร วายอเยลุชาเดตบอกว่าชีเดเอริวายอกะที่ตัวเดกายปตาระเยตบาวะอุชีเดลีลีเยลีลุขอเดพุทธะปะอายุเยที่ตัวยาชิดเดกายปตาระเยที่ยินที่มันตีไล่เดสุเรสิเยฮอริตองกูบมาตาบีรอที่ตองกูไปไม่ไหนไหน ชูไล่ใจใช่ไล่ใจต้องมีต้องมีเงี้ยมีบีดตีตัวเลยเสอมาวายอโยเยตบอกายปตาระเยตบอกเตเลสีเตเลสีทุกวายอเนกายปตาระสงสีเดคามาที่มันตีไล่เดอดีสิ่งเดียตบอกเอริลูตบาวะเดียปรมัตเดียที่อ๋อใช่ที่อ๋อ อดีตเนี่ยเนี่ยเส้นยังบีตีในลาวิสอเอร่าจะมาวิปัตนาเราขอเอริลูมองเห็นเนี่ยเส้นยังยงอะไรประมาณนี้ธรรมชาติเอริเส้นยังมูเรียประมาณแต่ว่าเดี๋ยวเรื่องชูราเวพิเศษอายุงูเวคุยเวพิเศษชูราเวพิเศษสมัยลูกปัจจุบันสุดเลยเส้นยาวเด็กข้ามวิเดียตบอกว่าขี้เดปัจจุบันยาบีดอกทุกปัจจุบันงานนี้ น้าสบีเด็กคำมีมีตานามาพิเศษสบายดูเอ็มเอ็มเอ็มบีดูเอียร์แบบชักกันเนี่ยโนลาเด็กคำเอ็มเอ็มกูเปลี่ยนเส้นราดเลยเว้ยอ๋อปัจจุบันยาลูสังหารีบีดูแค่ความลาเด็กคำอายุงูไม่เส้นยังไม่เนี่ยที่อายุบ่มาอามีบีดูพิเศษสิ่งกูอายุบ่ติมบีนี่เด็กวิเดียตบอก สิ่งนี้อายุก็ยังไม่ตัวอ่อนเท่าเบี้ยเรื่องวิสาระเยอะเราสังเกตสิ่งที่มาเจนนั่นนี่เรื่องปีติชั้นนะนี่เรื่องตุขะปีนี้นี่เรื่องตมารีดูสุดเลยที่ตัววาดยาเรื่องชุ่มยันตรงนั้นนะในโลกสิ่งที่วิปัตนาลังยองลูกคอยแต่ว่าท่านเนี่ยวิปัตนาแต่ว่าท่านเนี่ยอายุดีปีนี้วิปัตนาเยอายุหาประมาณลูก ที่เราเคยช้ำมาตาตัวบีดอแต่ว่าเราเจริญเจริญเจริญอะไรวิปัสสนาเจริญเจริญอะไรลูกกูแต่มันกันเนี่ยเราเนี่ยมองย่อ
ตัวบุญรู้อันเดียวกันวิปัสสนาสุราปัญญาอุคคระตมะชาสุราสมาธิอุคคระสมาธิสุราสิ่งใหญ่ของโลกเนี่ยพอเปล่าปัญญาสุราก็มันกันตีเราเปล่ากุตัณณมาภาริพิณีเดสุราอมันกันตีเราปัญญาเนี่ยมาตีเราสมาธิชีเนี่ยเนี่ยตีเราไม่เข้ารู้เลยแต่ว่าถ้าสมาธิสุราปัญญาอายุโมมาสิ่งกุตีเนี่ยเอาท่า ตู้เย็นน้ำส้มจูเซก็รอบารมีสิมินทร์ปาวาโลกคอร์เรสิสวาอาตะกูรียานัยเนี่ยพอตู้เย็นแล้วจงอ่ะอะไรไหมวิปัสสนาจารอะไรมีบ่ฮู้อมังกันเส้นราลุตวาวาดิอาริโกอมังกันตีลุอมังกันตีลาเรคะอมังกันตีเรบ่มายี่ยงนั้นว่าติงคาราดิเยตวาวาโกยินตีเลยตีปีเรคะมาทูตวาวาเรบ่มา ไม่มีอะไรตีลาเรศีอะไรตีลาเรกูมาไปเนี่ยตัวเราตีลาเรตีลาเรค่ะอภิจิตยิ่งลาเรยิ่งเวลาเรยิ่งเวลาเราทารีกูลุชินลาเรลุชินลาเรเอ็ดลูอายุนี่พอมาตัวดำหูเรียบบ้าบีรอลามีน้าส่วนตัวดำหูตั้งนานเลยจีเป็นชั่งไหลไหลนี่สุรุษี ปีญญาสวรรค์เชษสมเชษเดรัตเมปีญญาสุรายาปรมาเจียงเปรชไลนัยตัดบดีเมตุดีอาเจียงเปรชไลนัยตะการกามีเมตัดดีอาเจียงเปรชไนอนากามีเมตสรุธาเจียงตัวดามุตนาวจิมเมเปรชาเปรไลปีสุรุษีเสียหาตีเนียบีรตัวโลวะตมารีตีเนียบูมิโอเนปีญญาตีเนียบูมิโออะมตุ อมังกันติปิโรติเนยตัวเรตมาดีเดสวนสาวในเนกิริดาเรกเพชาในเนปัญญาไม่ปัญญาลูกเขาไอ้ไม่ปัญญาอยู่ยาวุกอาลวะวิปัตนาอาทวารที่จะสวดเนาะไอ้วิปัตนาสวดกุตันนามาชีเดอมังกันเนกุติจูซาไคนะจีไคนะแล้วกุวิปัตนาปัตนาสวดจีชูเจนเน ผ่านเนี่ยจี้ยังมาเนี่ยสิเนี่ยจี้ละมาหูอดีตเนี่ยจี้อดีตเนี่ยเนี่ยสิเนี่ยสนาจี้เนี่ยสิเนี่ยจี้เลยสุดละเมียอะไรก็ตามมาเมียเนี่ยเนี่ยเนี่ยเมียน่าจารอดูชนด้วยพ่อพ่อเมียไหนเนี่ยเนี่ยสิสุดละบ่อยังเลยแบบเมียนะอดีตเนี่ยเนี่ยเมียอ๋อจูซาอัตวะเมียเออวิปัสสนาลุสุดเลยกุฏานามาชีเลยยุ่งเนี่ยนั่นที่ตบาวะเดียนักคู่ มันเยอะเลยตัวเดียวเลยกูมาไปเนี่ยตัวเดียวแล้วด้วยชนิดชาชาตีลาวิสุมาตัวดามูรีสุเยมูรีดาริฮาจอลวันไหนน้องสมะเต็งคาราเดียลูกคอร์ดที่ยูดีนันนี่น้องส่งช่วงยิ่งเนี่ยในการสุราบุตรวิโรกิเลนาริกูเพชานัยมาพิจิตรดาวิปัตนาบุตรเจ้าละเอ้อ เอริวิปัตนาสุระยังอุเบียระวิปัตนาสุระทูชาเรอเมียนเดนิโอเบะพระเจ้าทูชาเดเลลุสโลชินตั้มมันเมียนเนอเนธาบิโอมหะบุอเนซาลุเมียนเนดูคาลุเมียนเนนัตตาลุเมียนเนสิปิสยาจิลุเมียนเนนิงุยสยาจิลุเมียนเนจวดาสยาเก้าเนลุมันเมียนพอระยังยังทูชาเรอเมียนเนเบะบ่ ยาชาเดตึงคาราเดียริกูตะเกกูญาญญญีกูสู้นี่เดลูยอกาจีอนาจีกูมาป่องนี่เดลูสิทธิเสียยีตะคูอนีเนี่ยเมียนล่ะเอริเมียนน่ะมุฤหะเอ็มดามะชูชาเดเมียนมุฤผิดดีเดจอกวิปัตตนาชูชาเดอเมียนลุติลูเปียวล่ะตะเนียอาภิเษกเนาะอนิสสาติวิวิเดหิอาการิหิปัตตติติวิปัตตนามันเยอะเลยตะบองกูเมียนเน เสียเลยตัวผมยินเนี่ยกูมาไปเนี่ยตัวผมยินเนี่ยเอ็ดลูกยุ่งนั่นจะมาติงคาราดีพอมาชูชาเดอันยิ่งมีผมอ่ะเช่นนี้ยายกูอแมนได้ยินนามว่าวิปัตนาลูกคอเอร่าวิปัตนาสุดละยังอุบยอดเอริวิปัตนายังไม่ยามไม่เช่นวิปัตนายังเนี่ยมันมาตัวลูกศิษย์เมื่อสุดละน้าอุ้มเช่นกันไหนมู วิปัสสนาโกปุพพะภาคะแม่ลุขอเลยเมสุราตัมมาทิฏฐิตัมมาติงคัปปะตัมมาวาสาตัมมากัมมันตะตัมมาอาสีวะตัมมาวายามะตัมมาตริตัมมาตมาดิสุเลยดิ
ဆောင်ရွက်မှုတွေတခုတည်းလို့ဖြစ်သွားပြီဆိုလို့ရှိရင်ဒါမဲ့ရှေ့ပိုင်းမှာတစားစီတစားစီဆောင်ရွက်နေကြတယ်သူ့ပိုင်းလိုက်သူ့ပိုင်းလိုက်ဆောင်ရွက်နေကြအဲ့ဒီလိုဆောင်ရွက်နေတဲ့အချိန်မှာပုပ္ပဘာကမဲ့မမြဲတဲ့သဘောတွေကိုဆင်ញင်တဲ့ဟာကဆင်ញင်တဲ့တိတာကတိတယ်မမြဲတဲ့သဘောတွေကို ထင်ရှားသည့်အောင်ကျိုးပန်းမှုတွေရှိနေတယ်တတိထားမှုတွေရှိနေတယ်စိတ်တည်ငြိမ်မှုတွေရှိနေတယ်အဲ့ဒါလို့ရှေ့ပိုင်းမှာအာယုန်တစ်ခုပေါ်မှာဆင်ញင်သုံးသပ်မှုတွေတပြိုင်တည်းမဟုတ်သေးပဲနဲ့အပိုင်းလိုက်အပိုင်းလိုက်ဖြစ်နေသည်ဒါဝိပဿနာပုပ္ပဘာကမဲ့အလုံးတဏီတဲ့ဆောင်ရွက်တဲ့အနေထားမျိုးရောက်သွားလို့ရှိရင်မက်ဆေ့ဆိုတဲ့အမတ္တမအစွမ်းထက်တဲ့လောကုတ္တရာနယ်ဘက်ကိုရောက်သွားတ
no? Kami eri vipadana nyansodima madhavo yaga. Luri su down ni jare, mepo neivango, nyamma biuava lo inu su down. Gavye eri mepo pane chingaya do so vipadana neve chingaya. Rau vipadana lanyanga metepene mesura niyahu. Memepsi puva pu. Mepo ma mayalo si kilida sura makomu. Kilida sini ridemia neivan sura le nyamma mho devu. No? Kilida senlai senlai. Pibisone, kilidari, loa bela bisuroma. Radame yau bisu, bisone. Yes, mupita. Ero doda baha, nevango, mamie mula leso. Doda baha, sam yene. Dodo, kilidari, mago nevu. Degaragale, yene, nagale, yene, nevang. Dodo, mago nevu. Dajamu, anagang, yene, nevango, a women look, did you call it, a washi. ตะคาตรงอ่ะตุฏฐันตะคุมาอุปมาเปิดท่าล่ะสิบวรนิโรธโนนิพพานน่ะนิพพานสรว่าว่าเยชုံเย็นหมู่ขอได้เลยสรดาภิญาณน่ะขึ้นนี่บีล่ะเลยสรชินเคมกะก็ดีเตียสวนฤเวมาดีเมกงเมได้อาคามาญาณน่ะฤาตะอุเนี่ยดูชื่อชินเนี่ยอาคามบาเนี่ยอุปมาเปิดโหลสรุษิญเยรวญีตระเรนด้วยเด้อเยรวญีตระเรนด้วยได้อาคา ဒီအပေါ်ကနေလှမ်းပြီးတော့ကြီးလိုက်တော့အထဲထဲမှာရေးဆိုတာမြင်တော့တော့အဲ့ဒီရေကိုခတ်ယူတုံးဆောင်နိုင်ခြင်းမရှိဘူးခလလလားမြင်အနာဂံပုဂ္ဂိုလ်ကဘဝချုပ်ငိမ့်တဲ့နိဗ္ဗာန်လို့မြင်လဲဆိုတာအဲ့ဒါလို့မြင်နေတဲ့ဘောပဲဉာဏ်အဖြစ်သွားပြီဆိုလို့ရှိရင်အဲ့ဒီရေကိုလက်တွေ့ခတ်ပြီးတော့တုံးတယ်ချိုးတယ်တောက်တယ်ဖြစ်တယ်ပေါ့ဒီလိုဆုံးလို့တာပေါ့နော်အဲ့တော့ ဒီစကားကိုထောက်မယ်ဆိုလို့ရှိရင်ယန္တာဖြစ်ပြီဆိုမှနိဗ္ဗာန်အန်ချပန်ချလောကပြည့်ပြီဆုံးဆုံးမြင်တယ်လို့ဒီလိုပြောတော့တောတပံဖြစ်ပြီဆိုရင်ဒသနာတောတပတိမေကုဒသနာလို့ခေါ်တော့နိဗ္ဗာန်ကိုစမြင်တာမှန်းလေမြင်ရပြီနိဗ္ဗာန်ကိုသို့တော့နိဗ္ဗာန်ကိုမရောက်သေးဘူးလို့ဆိုရမယ်အတိပဲမျိုးယန္တာဖြစ်ပြီဆိုတဲ့အခါကျတော့မှခေါဏကအလုံးကိလေသာတွေကုန်ဆုံးသွားပြီ နိဗ္ဗာန်ဆိုတာလောကမျက်မှောက်ပြုတဲ့အနေအထားမျိုးပါဖက်ပေါ့မြင်ဆုံးအဆင့်လို့ဒီလိုဆိုအဲဒါကြောင့်မလို့မဲ့ဖို့ကိုရကြတယ်ဆိုလို့ရှိရင်ဝိပဿနာဉာဏ်ချင်းစင်မှတပါတခြားမဲ့ဖို့ရနိုင်တာမရှိဘူးတဲ့ဒါကြောင့်ဝိပဿနာဉာဏ်ရင့်တန်ဖို့အတွက်ဘာတွေလောက်ရလူတိုင်းလူတိုင်းဟာတခုမလုပ်ဘဲနဲ့သူ့ဟာသူတော့ရင့်တန်တာမှမဟုတ်ဘူးသူ့ဟာသူတော့ဖြစ်မလာဘူးအာမဖြစ်မလာဘူ
ဆိုင်ဝယ်စားဝယ်ဆိုလဲသွားဝယ်ရမှာပဲလေအားမမလို့ရင်တော့မရနိုင်ဘူးပေါ့အေးဒါကြောင့်မလို့ဝိပဿနာဉာဏ်ယဉ်တန်လာစေနိုင်တဲ့အကြောင်းတရားတွေကဘာတွေလဲမြတ်စွာဘုရားကအကြောင်းရှင်းမြှုပ်ဟောထားတာရှိတယ်ဒီတုတ်တံအင်္ဂုတ္တရနိကေပညာတုတ်ဆိုတာပညာဆိုတာကိုအဲ့ဒီတုတ်တံမှာမြတ်စွာဘုရားကဝိပဿနာဆိုတဲ့နာမည်နဲ့မဟောပဲနဲ့ပညာဆိုတဲ့နာမည်နဲ့ဟောထားတာရှိတယ် အဲ့ဒီမှာမြတ်စွာဘုရားဟောထားပုံကဘာတုံးလို့ဆိုရင်အဋ္ဌိမေဘိက္ခဝေဟေတုအဋ္ဌပစ္စယအာဓိပြမစရိယကာယပညာယဝိပဿနာကိုအာဓိပြမစရိယကပညာလို့ဒီလိုနာမည်ပေးထားမက္ကပြမစရိယလို့ဆိုတဲ့မတရားရဲ့အစ
ชีวิตเราเลวอะไรหาลุจอยแล้วเนาะเมื่อกี้มาสิริยาอยากพูดอยากด้วยสรุปแล้วก็ไม่อยากพูดด้วยหาลุอ่ะวิปัสสนาลุเอริวิปัสสนาปัญญาอย่างอื่นจะอัตวะไม่ได้เอริอยากพูดอยากด้วยเจ้าสิมิวสิเดเอริเจ้าสิมิวฮะไม่อยากได้ยินเลยวิปัสสนาอย่างกูอยากใช่ไหมอยากพิจารณาเลยเห็นนั่นล่ะใช่ไหมอ๋อที่นั่นคือ ไม่อยากได้ยินอยากเอาสร้างสรรค์ไปเลยไหมอยากไปเลยสิยินดันตัวว่าเราเอาเราไปไหนเนี่ยเจ้าสิมิวส่วนเนี่ยสัตว์ที่เราพอทันเอริสิมิวกับปารีเลวุนุสอาจารย์เจ้าอันนี้ชอบพิอาร์เมสโลสิ่งด้วยยี่จีส่งอ่ะอากูนี่ดูดีฮะหลังชาวเดือดสัตว์ตามันหลังเคยชอบยินดังมาเอริสิยามีอะไรเลยเนี่ยอ๋อ แล้วมันได้หูสวยมามาบอกไม่อยากพูดเลยเนี่ยในบางส่วนเราไม่รู้มาไม่อยากพูดอะไรเพราะว่ามันไม่อยากพูดเนี่ยยันตัวลูกไปยอมเลยไอ้เราเยี่ยจีสงฆ์ก็บาร์มันมันกันกันหลังจากไหนเนี่ยเสียตัวมั่วไม่สวยก็ไอ้ที่ไม่สวยก็บอกมาจะลีดจะซาลีดใช่ไหมไม่สวยก็จะคุยไอ้คุยนี่กูอยากอยู่กับมันอ๋อวิปัสสนาเนี่ยอยากพูดอยากจะสรุปแล้วก็ กรรมฐานเสียกองเสียไม่รู้เปล่าเนาะกรรมฐานเสียอาม่าตัวเสียลูกเสียเลยวิปัสสนาไม่เข้าใจวิปัสสนาลบย่อเจียมย่อไหมเนาะแต่ไม่ใช่วิปัสสนาลบย่อเจียมย่อไหมเดี๋ยวดูมโหเป็นเนี่ยดูยาวเป็นเดี๋ยวดูลบย่อเจียมย่อไหมแล้วนี่รวยกว่าเนาะเอ้าจะมาลุอาม่ากันตีเด็กเสียตามามีบิวบิวหลอดเลี้ยงบุหรี่อะไร เสียกองสิบุรุเรลุที่ลูกเจ้าเสียกองสุดละไม่ทำอะไรยี่จีละเสียกองไม่ด้วยดีด้วยเจ้าแล้วไม่ชอบเลยแต่อาจจะสิทางการนี้นิรันยามาตัวตัวเดียวแบบเสียตาละกูเสียกองอ่ะไม่ทำอะไรยี่จีเลยโอ้แต่เจ้าบอกลุไม่อยากได้เรื่องวิปัสสนาญาณยาบุชาบิดาวิปัสสนาญาณีโตเตลาบุเจตันลาบุพาลุอันเล เสียกองลูอันเดียร์เอริเสียกองกูมีผิวปีโรตุสิยานีนาเลียคัมบิโรนีบาเดทาดักคุอาจารย์ดักคุอ๋อน้องดักคุกับบาเลลูสโลชิ่งเสียมีผิวปีเนยอยู่ในมหาบุพาลัวเชิงคาอันเลียวสวะกูจินเซนเนปัตเตวิเสียธรรมะทันตัวปีโรไม่เชื่อหนาเรื่องเมโบลูอันเดียร์ กูเจนเนี่ยเจนเซนเนี่ยไม่เช่นเนี่ยเช่นเลยกูว่ากูไปเอาเทนนี่ลูกศิษย์นั่งเรือต่อมาบอกแต่จะบอกลูกแต่แกยอมจ้างไหนเนี่ยเสียก็ต้องมาเข้าเสียไหมสี่ปีตุสีมาข้าอาเลียวสวาปาปีโรมีคนนี้มีบาร์เลยมีบุลูอัดเลยมีเรื่องข้าจะรู้มากูตัวอะไรหลังยาวห่างเสียนปีโรมันกันเนี่ยหลังยาวมองยาวมาพิเศษโอ้ที่รู้สึก เอเรลูเสียเลยสิเดเสียกูไม่เสียดิไม่บีโรแล้วยังอุเชียงอ่างเราไหนเนี่ยนั่นมาตัวพายุจีดังรู้สึกกายวิวิกาเสด็จวิวิกาที่มีในเนี่ยอะไรเว้ยที่กายวิวิกาสุดละเดี๋ยวเอาเท่าเดียวสุดเลยครับตะกูดีเอาเท่าพอลูเลยเอาเท่าเดียวเฉยเลยพอลีเนี่ยสโลชินเนาะเนาะไม่ใช่ไหม พอเลยเนี่ยอาทุนนี่ลูกไม่อยากพอรู้สึกเลยสิกูอะพอกูจีนี่ด้วยนะพอมึงรู้ไงรู้ว่าจะไงดาวมากระเป๋าอาทุนอะไรเช่ามาตัวบีเดียอาทุนเดี๋ยวมึงไงไงสุดหรอดูจีเดียทันใครรู้ทันกูเดียวแทนบอกได้ค่ะจะพาพี่เดินสุดหรอสิเนาะกูพี่ถ่ายอุปยบยาละวะพาพี่เดินสุดหรอ เนี่ยสิเพื่อนบีโกน่าลูพาลูนี่เลยจีเจนสิครับอันนั้นเราจีได้ข้าจ้าก็เลยง่ายนี่แหละด้วยอ่ะมีอยู่บ่อนี่ลูกก็จีบีพาพี่ดูจีเจนละจีเจนลูกตอนที่เอาจีได้ข้าจ้าเราพาพี่ดูเขาเข้าขันง่ายๆเลยว่าอะไรที่อาศัยง่ายๆว่าเขาเข้าขันง่ายๆแบบพัฒน์ตัวกรุ๊ป meditation มาที่ลูกเสร็จตัวยาวไล่จีเจนนี่ตัวก็ลูกไทยนี่แหละเราสุดตัวจีแต่ช่วงนี้ยังมองยี่โก้พี่ดูไทยนี่แหละด้วยเราจีเจนละ
ဒီကြောင့်လည်းငါအနေနဲ့တွေ့တယ်။ဟောအဲ့ဒါတွေဂရုမက်ဒီတေးရှင်းမှာတယောက်တယောက်ကြည့်ခြင်းနဲ့စိတ်ကလူငယ်ဆိုတော့စူးစမ်းနေတာနဲ့တရားဟာဘယ်လိုလုပ်မှမရနိုင်ဘူးတဲ့။အဲ့ဒါကြောင့်မလို့ကာယဥပက္ခာတာကိုတယောက်ထဲလောက်ပါ။နောက်တစ်ခုကလူတွေကတယောက်ထဲနေဝင်မယ်လို့စိတ်ကအိမ်ရောက်နေတာများတယ်။အဲ့ဒါလို့စိတ်ကကိုယ်နဲ့ကင်းကွာပြီးတော့ လူကသာလွတ်လပ်ပြီးတော့စိတ်ကမလွတ်လပ်ပြန်လို့ရှိရင်လေတရားတို့များနိုင်မှုတဲ့။ဒါကြောင့်ကာယဥပက္ခာတစိတ်ဥပက္ခာတကိုယ်ကလည်းလွတ်လွတ်လပ်လပ်တူတည်းဖြစ်ရမယ်။စိတ်အနေနဲ့ကလည်းကမ္မထာအာယုံမတ္တဘာတခြားအာယုံမရောက်အောင်ထိန်းထားနိုင်စွာရှိရမယ်။အဲ့ဒီနှစ်ခုနဲ့ပြည့်စုံဖို့လိုအပ်တယ်ဒါဝိပဿနာဉာဏ်ရင့်တန်ဖို့အတွက်ဒီလိုဆုလို့လားနော်။ရင့်တန်ဖို့ဆုလား။ အဲ့တော့ခုခေတ်မှာတော့ဂရုမက်ဒီတေးရှင်းတွေပဲဥသာပေးတဲ့အခါခိုင်းပြီဆိုတဲ့အခါမှာစုပေါင်းထိုင်တဲ့အခါတခါညောင်းလို့ဟိုဘက်ပြောင်းဒီဘက်ပြောင်းခုခေတ်ကမက်ဒီတေးရှင်းထိုင်တာတွေကလည်းအမျိုးစုံပဲလीထကားခြင်းလည်းကားအနေကြတာဆိုတော့အဲ့တော့ ဒီလိုကာယဥပက္ခာတစိတ်ဥပက္ခာတလို့ဆိုတော့တကူဒီအထုတ်ဖို့နဲ့စိတ်ကတည်ငြိမ်မှုဘယ်ကမှမတွေးပဲနဲ့ကမ္မထာအာယုန်တစ်ခုတည်းဆိုတဲ့စိတ်တဝိဝေကဒီနှစ်ခုရှိဖို့လိုအပ်တယ်တဲ့ဒါလည်းအရေးကြီးတဲ့ဟာတစ်ခုမရသေးတဲ့ဝိပဿနာဉာဏ်လေးရလာမယ်ရပြီးသားဝိပဿနာဉာဏ်လေးရင့်တန်လာမယ်လို့ဒီလိုဆိုတယ်ဒါကအထုတ်နေတဲ့အချိန်လိုအပ်တဲ့အချက်ပြော အခြေခံရှိရမယ့်ဟာကတော့ဘာလို့လဲဆိုနံပါတ်1ကိုကျင့်သီလရှိဖို့ကိုကျင့်သီလကောင်းရမယ်ဒါကြောင့်တရားထိုင်ခံနေမှသီလစောင့်တည်လိုက်ရတယ်။ဘာဖြစ်လို့သီလကအရေးကြီးတာလဲလို့ဆိုရင်လူတွေမှာတစ်ခါတစ်ခါကပ္ပဌာန်းနှလုံးသွင်းရင်တခြားအတွေးတွေဆိုတာဝင်လာတတ်တယ်။အဲ့ဒါလို့ဝင်လာတဲ့အခါကိုမဟုတ်တာလောက်ထားတာတွေကလာပြီးတော့ဒီအရေးမဲကြီးလာထိုးတယ်လို့ ကိုလှုပ်ထားတာတွေလာလာပေါ်တတ်တယ်ပေါ့အဲ့ဒီပေါ်တာကစိတ်ကိုနှောင့်ယှက်ဖြစ်ပြီးတော့တမာတိပြပြားစေနိုင်တယ်ဒါကြောင့်မို့လို့ငါတိလလုံးညုံနေခုပဲစောင့်တည်ထားတာဘယ်တိလမှမကျိုးပေါက်သေးဘူးငါလိုတိလရှိနေတဲ့ပုဂ္ဂိုလ်တယောက်ဟာမဲ့ဖို့နေပါရဖို့မခဲမှဘူးလို့ကိုယ်စိတ်ကငါဟာအပြစ်ကင်းတဲ့ပုဂ္ဂိုလ်တယောက်ဖြစ်တယ်ကိုကျင့်တိလကိုဆင်ញင်လိုက်တဲ့အခါမှာစိတ်နှလုံးအေး
ตีละเชิงขังแล้วสิตมารียาบุตรเลยหลังจากพ่อเจ้าหนีเลยเขาจะรู้จักเนาะถ้าเจ้าบุตรตีละก็เชิงขังแล้วสิตมารียาบุตรเลยหลังจากพ่อหนีเลยเขาจะรู้จักเนาะถ้าเจ้าบุตรตีละก็เชิงเป็นเลยเป็นเลยเนี่ยก็ตีละจิตนั้นอายาวิสุทธิ์เลยค่ะมันสิ่งขังยิ่งกว่าเลยตมารีกองยานั่นเองถ้าเจ้าบุตรตีละสิบอย่างเลยเว้ยรู้อะไรเจ้าจะคุ้มเสียเด้อพอนอกจากคุ้มกับบารมีแล้วสิ กรรมฐานที่อาทุบีสิลงแล้วได้บ่ดูได้คือสิบบ่ดูได้เอ๊ะจะช่วยหรอกรรมฐานอาทุบีสัตว์ทั้งหมดรู้สักขันในเรื่องแม่เนี่ยเบี้ยจ้ะเอ้อเนี่ยเว้ยรู้อะไรเปลี่ยนนั่นเนี่ยสักขันมาเจ้าท่านเนี่ยสุบามาไม่ได้ลาเว้ยเนี่ยนี่บามาไม่ได้ลาหรอบามาไม่ได้หรอบีบามาไม่ได้หรอเบี้ยแต่ไม่ยาวก็แต่ว่าสัตว์ที่ไปเก็บไปเลยเขาจีเช่นเนาะเอ้อกูมาไม่ยาวเว้ยเนี่ยยาวเลยลุ้นเช่นไปหรอ มาหน้ายี่ตัวเองได้เนี่ยทุกข์ยาวหมอโกกรันตีบีสุลุชินตุมยาบีอะไรยูนยามาไม่เข้าด้วยถ้าจะบอกยศสัมยาดีมั้งดีตีลาสีบีเลยเนาะสีบุลูอันนั้นบารุงสุขเข้าดูได้เข้าดูได้สุดละยศสัมยาเขาเลยดีกับท่านเนี่ยปฏิเดียร์มาลงแล้วอันตีบุลูนั่นยังสู้อันตีบุลูมาเดินละมาเจ็ดเดินละเจ็ด มาเดินนะมาบีอันนี้ได้เป็นนี่นะกว่าสุราดุยศุราบาลีนันสุราบาลีสุราอุติริชาจัติบุทีลูยุ่งนั่นเยอะแต่บ่าวอุติริชาจัติบุขานาเยอะแต่บ่าวอุติริชาจัติบุเอร่าเรื่องอุติริชาจัมมาดีลูสิเดี๋ยวข้าจะมองอ๋อทีลูสุราเนาะเอร่าจะมองลูลงเล่าเด็กบ่ดูจัดเสียเอริบ่ดูจัดเสียเด็กข้ามา กูสิเชนิวกูกูเปลี่ยนแก้ขัดได้เชื่ออันนั้นจีเชื่ออันนั้นฮะบิดกับตัวมึงสองเนี่ยพวกกูเว้ย
เบสาคังเลยไม่รู้สัญญาณยังไม่รู้ตัวมีอะไรอย่างตัวสัญญาณสิ่งละเช่นนั้นนะเนจิงาลูตั้งไงนับเวจีจิมบารอเมสุเรเฉยมาแต่ยังลงที่อัตุยาตุเรไม่เอฟนี่ยาตุยาตุเรก็จะเต็มกูไม่เต็มอ๋ออันนี้ยังพิมพ์มาแล้วกี่เดือนแล้วก็ไม่ตัวแต่มาดีดีเสียดันเนี่ยเนาะหันจะปัญญาพิมพ์มาแล้ว อันจะมาพิเศษครับตัวดูเส้นอะไรมาแบบเช่นนี้เลยพระเจ้าที่อารมณ์ยานัยน่าเลยจีระยาจินโซก็อาจีนี่นะเนี่ยจึงอาป่วยวิญญาณมาตุรบาลเลยเวทตัวดับจันนาฬิกายันดาเดดิเจริป่วยวิญญาณมาหลับอุบบ่ยานับเชื่อมาเชื่อมกันนี่เนี่ยยานับเชื่อมานับว่านับนี่มาป่วยวิญญาณหลับไม่สุดแต่เนี่ยเรา สิกตันนั่นเลยอาตุเดียขาดจ้ะสิกัดเต็นลออาจีบีสิ่งที่กับวิริยาลูกคนเลยสิ่งเต็นน่ะล้นนี่เองอ๋อส่วนใหญ่บีโร่ส่วนใหญ่เนี่ยสุดาสิกัดเต็นน่ะฮะสิกัดยิ่งเต็นล้ออาจีนี่เองครับแบบนี้ดูสิวิริยาก็ล้นแก่นี่เองล้นแก่นี่เองขาดจ้ะวิริยาล้นเนี่ยขาดจ้ะอุดิสารีเชล่ะอันจะแบบนี้วิริยาเนี่ยตมารีมันมีอ่ะ เอร่าโก้สัตว์ตัวตัวตีตีโดองาวิริยาลงลุอุดิสับเสดาเบ่ตมารีเนี่ยมันยาวแกวิริยาโก้เนเน่ช่อชาวช่อชาเบ่สูบีโร่คิดจักขณะวิริยาโก้ช่อชาเลยนะเอียนยองจอมบ่มาคิดจักขณะเล่บีโร่เตรียมมาเมนเตรียมมาลุกไปเนี่ยเช่นอันนั้นนะฮะตุเลียงเสมียองจอมบ่มาเต็มไปสองลีลุ่ยบีโร่เต็มบีโร่ ดูว่าเล่ไอ้คลีมาชีดเอากระจังอันนี้เลือดตัวบีโร่ของก็ของมันไม่ที่กันสัจจะเลยมาแต่มาดีเนี่ยวิริยะสังเกตการตัวบีโร่ยานับเสร็จไปโอเคที่เราสู้ละเนาะอันจับเสร็จต่อแล้ววิริยะวันนี้เนี่ยช่วยเลยสู้แล้วก็ที่ช่วยกูไม่พอมาเต็มบีโร่ช่วยกูตั้งเส้นเนี่ยดูดูไปมีเปลี่ยนตัวลูกเส้นเลยช่วยก็ จุดสัตว์ไปเลยยี่ยี่ดีขณะไอ้ขังลูกเชนเลยช่วยเด็กอ่ะอันนี้จีเด็กอ่ะไม่ชอบกูไอ้รู้ไม่เปลี่ยนลมไม่ปูลมเล่จ่ะแต่ช่วยเจเนลูรีปูดีลูรู้อ่ะไอ้รู้เว้ยสิ่งที่อ่ะกิเลสอะไรกูชอบเด็กขังวิริยะดีเน่งกามยาลูเลมยาบุตมาดีดีเน่งกามยาหนีลูเลมยาบุวิริยะเนี่ยตมาดีกูอันจะปัญจะนักคือเบลานซ์เชอมเล่ามายาเลย เอริลูอดีฮะพอดูดามิชิเบเบดีมเนี่ยเอริซาดีบอกว่าเชคามบีโร่ทุกคนดูเปลี่ยนไรเดียกามาเดียรูเดียมยาว่าวิปัสสนาเนี่ยฮะยินตันลองเล่าตัวอะไรสูนั่นคือโลอาเชกับบารอสเองอาราดาวิริยะอาบุตรีเพทุบุจูซายาเมฮุดูดิอาดิปิจงลาองจูซาจูซามุสุริมาเสดดีกับวิริยะกายกับวิริยะนักคุชิ ก็ยังจะว่าอัตโนมุสิได้ยังอัตเดมุที่นักคุณเนี่ยพิสูจน์บีโร่ลงเล่าเดนในทางมิวยังอ๋อจูซาอัตโนมุรู้อะไรเด็ดนั่นก็คือนับบัคคองอ่ะไปเลยเลยสิที่อารุติยามยังจะทายเนเน่เลยยาจิมายาจะชี้ยี่ลูกอยู่อะไรสิเชยมันทายทายตัวบีโร่เชยมันลูกอ่ะเอรุลูกเล่าเด็ดค่ะยี่ยามายังค่ะก็บ้านเดนี่เนี่ยส่งได้จ้ะ แต่ยาอัตโนมัติยาอัตโนมัติเนี่ยส่งเนี่ยแต่การเรียนเสียธรรมะเนี่ยส่งส่งเนี่ยคำมาก็มาทั้งเล่นลุสกามิวดีกูไม่เบี้ยวอ่ะบูเลยเบี้ยวอะไรลุสิมาพิจารณาสูรุสิธรรมารีดีจะเบี้ยวตัวไหนอ๋อสกามิวดีชอบไม่เบี้ยวอ่ะบูเลยโนเบิล silence ลูกคอร์ดอ๋อที่โนเบิล silence สุดอะวสีเบย์จะยาเช่นใครเนี่ยเบี้ยวรำโหผู้วสีเบย์เนี่ยโนเบิล silence อ่ะจะช้าสิ เออสกามะเบียวอาบุสุเรลูเดียวมาพับไปได้แล้วกูไม่สักกูโชคท้าตลอดชีวิตหรอกโอ้ขยันแค่ไหนท่านพี่เอริลูมาเบียวเป็นเนี่ยจริงเนี่ยจริงอยู่กูมูกับดาจริงหรือเนี่ยสอบยาโชคชาเบียวเต็มเบียวไม่เบียวเต็มไม่เบียวเนี่ยถ้ารู้สูรเลยเนาะสกามะกูมาเบียวอาบุสุเรลูภาษาไปถ้าได้จริงฮะก้าวเนี่ยจริงมาขอบคุณท่านเอริลูยาสอบยาลูกขอร้องกูมูกับดาจริงมูกับสุราอ่ะ
ส่วนอันนี้เนี่ยปกติเราหาสกามาเบียร์ได้ลูกวัดด้าสุระเจ้าเอริบุกข้าวัดด้าเจ้ามันเจ้าอยากบุกลูกยังฮันเด็กลูกก็ได้พยายามเสมอว่าชิ้นชิ้นลีบะไม่ไม่อยากส่งหลังมีลูกชิ้นเนี่ยไม่อยากส่งหลังลูกชิ้นเนี่ยสกามเบียร์บุกจงหลังเดียสกามเบียร์เลยอาจจะถ้าสกามเรียนมาเบียร์เนี่ยเดียสกามเบียร์ เบี้ยวเสียหันไม่ใช่ลูกชิ้นโนเบิลไซเลนเกิดมาทั้งหมดนั่งลงด้วยนี่รับเชื่อสิตมารีลงเงินคือลงนี่รับเชื่อโนเบิลไซเลนส์ก็เกิดมาทั้งหมดก็อายุยืนนี่ละเอร่าโนเบิลไซเลนส์เราเข้าเลยเอรียอดตรงนี้บ่าวเอรีนักคือเว้ยยังสอบยาสกามาเบี้ยวเนี่ยลูกมาไปฟูเปียเนาะยังสอบยาเข้าได้ไอ้แต่เข้าได้ปาลีก็รู้ใจลูกชิ้นเบี้ยวเปียตอนนี้ปฏิทินเราไม่คุยด้วยอย่างกรณีอย่าง มันนี่ปฏิทินส่งสีละในเอาส่งมีลูกชิ้นด้วยอย่างกรณีอย่างนักคู่เวลเดียวไปเลยทำมีกระทาว่าที่อาสกาเบียวจะเบียวที่อาสกาเบียวส่วนที่เป็นสกาเราไม่เบียวเนี่ยเราเบียวอะไรเนาะสกาเราว่าไม่เบียวเนี่ยเราเบียวอะไรมาบุที่อาสกาเบียวเอเดลูไม่เบียวบุส่วนลูกชิ้นอริยว่าตรงนี้บ่าวอริยส่วนมีมีแต่เสียงหู มีแต่ได้ใช้ส่วนนี้ใช้หมู่โนเบิลไซน์เนี่ยเอร่าก็อะไรเลยส่วนนี้สังเวชานี่ได้แบบเชื่อสิตมาริเชนสิ่งที่คุณเชื่อนี่ได้แบบเชื่อสิคนนั้นลงตัวเองนี่จะกรรมฐานที่คุณอัตโนนี่ได้แบบเชื่อสิที่รู้สูตรถ้ามีสอบยาขอได้ได้ไหมเนาะที่รู้มาได้เอร่าจะว่าลูกที่มาวิปัสสนาเนี่ยยินตามบุตรเพื่ออะไรว่าสกามาเบียวเนี่ย ถ้าเราไม่รู้สูตรสิ่งแต่อาจจะกูก็หัวหน้าเองหัวกูมหัวใจเองตุ้มยาหัวใครมีหน้าท้องทุยาลีว่าสกัดเราไม่เบียวเนี่ยกูก็หัวใจเองกูหัวกูมหัวใจเองตุ้มยาหัวเราหน้าท้องเอรินนักคุ้มมาไม่รู้สูตรสิ่งกูก็ไม่ทันได้กูนั่งลงด้วยมีท้ายเนี่ยเด็ดที่รู้สูตรเลยเนาะถ้ามีสอบยาหัวเรื่องเช่นเสร็จเนี่ยเอรินรู้สูตรเลย เอริลุสุลุเรเออริลุสุยวิปัตนาญาหาเย็นตันละมาแบบนี้นับสองอ่ะเจ้าเด็กกูอ่ะมาแล้วสิขณะงาบ้าโยนันเดียรีเนาะโยยะตัวว่ากูเส้นเนี่ยโยมันเดียกูกูดีเนี่ยเนี่ยมายาลาอ๋อเต็งซีเลยเต็งซีเลยสิโยกูไปไม่เนี่ยนั่นดีอ๋อเราเด็กโยสุราดาเวโยสุราดาเวดีเด็กปูมิชิว นั่นสุราดาเวดีเดปุ่มสิที่เอวหาบาจอมพิเดสุเรเจ้าเดียวดีเดบาจอมชงยิ่งเนี่ยสุเรเจ้าเดียวดีเดเวรนาติญาติขาระเวียนนู่ยตบอริโกไปไม่นานนี้ดีอังจูดามะเอริเวรนาหาบาจอมพิเดติญาบาจอมพิเดติขาระบาจอมพิเดเวียนนาบาจอมพิเดสุเรตมุริยะเจ้าโอเลเวตีเดบาจอมชงยิ่งเนี่ยสุเรเจ้าเดียวเลตีเดเอริอุปัฏฐานเนคขันธ์งาบะ ตนาเดทีเนี่ยส่วนแรงสิอายุพิเดอุปนันเนคขันธ์งาบาโกมาบารเนคขันธ์งาบาสุราอุลัดดีเดตคุจิบาชองพิเดสุราอุลัดดีเดบาชองชงยิ่งเนสุราอุลัดดีเดตมุริยาเนอัจฉิกมาเอรินักคู่วิปัตนาเนี่ยเช่นตันฟ้าใจละเอร่าก็ได้ยักษ์สิทธะเดจังตะคุเวนุที่ลูกมาตายมันก่อนเนาะ เอ็นลูอารมณ์ปองไรเดียข้าจะรอวิปัสสนาเนี่ยยินตามมวยด้วยชิคุเกะนั่นแม่เด็กก็เสียดมากองกองกูมีบิวบีรอนี่วะนั่นแม่เด็กก็เอริเสียดมาทั้งกับท่านที่อันเนี่ยปัตตาบีไม่เช่นเล่นอะไรกูมีมีนสุนีวะเต้นเลี้ยวอะไรใช่ไหมมีมีนสุนีวะนั่นแม่ต้องอ่ะกูดีเนี่ย สิกะที่ยังสวากายวิเวกะสิดาวิเวกะเชื่อเนี่ยวะที่รู้สโลเลยนับไปแล้วนับไปเลยก็กุชินตีลานเนี่ยพิสูจน์ออกรูปะนับไปงาก็กุชินเนี่ยเช่นเนี่ยปัตตาบีโรโหดูดัชชีอ่ะสิบูอัตถุทาบะสัตตะองค์โยธาทาบะกุลูกเดลลงงานเนี่ยปัตตาบีตีองค์โลกทาการเป็นที่สามสูตรที่รู้เลย
มันนี่จะเล่าได้สิมันนี่จะเล่าได้ลงงานจ้างเจียมมาบอกเขาเดินเล่าอย่างนี้เขาเดินจ้างเจียมมาบอกไม่จ้างเจียมเลยแบบเช่นนี้เอ้อได้ยังที่เราสมบูรณ์พอดูได้สิ่งสิบุบะน้าวนั่นไม่ชอบกันจูซาอัตโนมุสิบะจูซาบะไม่เป็นไม่จูซาบะนั่นไม่คงกันเนาะไม่ยอมสมิโลสิที่อาศัยอย่างนี้เบี้ยวไม่เบี้ยวโลสิ เด็กๆรู้ภาษาเนี่ยกูก็ไม่ทันกูอาชอบนี่นั่นลงเดือนนี่มาแต่นั่นมาของนั่นมาสิจ้ะมิมิวิปัสสนาเนี่ยเนี่ยอายุพิเศษอุปัฏฐานเนี่ยขันธ์ห้าใบเนี่ยทั้งหมดทั้งว่าพิจารณาเดียวชกจ้องเดียวก็สั่งไปแม่เนี่ยตีอ่ะจูซาบะเอริเองอาศัยเช่นเนี่ยนี่อ่ะจริงๆจะกูอาชอบในเมื่อสุโลชีวิปัสสนาเนี่ยหายินดังนามาพิบาร์เลยลูก ยาสอบยาที่เราดังมาที่เราขอรับใช้มาเลยถ้าจะเอาที่อาเชกินตัวนั้นเป็นเรื่องดังเบาหนุ่มมีมีโรคโรคสีเด็ดเม็ดยาผู้เด็ดยาในวันสุราอุยังมาพิจารณาสุโลชีตัวยาเม็ดหลายอย่างก็รอที่ตลาดเนี่ยเป็นสิบาทเลยที่ตลาดเนี่ยเอาอันนี้มีชาวล้านตัวเม็ดส่วนตั้งแต่ยาเยาว์เสียตั้งแต่ยาเยาว์เสียเยาว์ทุกขาริชิดเลยอุจินาจินตีจินสุราเรียกเก็บเงินชนะอุยังมาพิจารณาเช่นเดียว กุศิกุศิทวาจารีโบราณยศหอดเจ้าดีอารีมิมิตรนามาชาสีอาจูซาอาทุนัยยะบาสีกุมตรีแกมิตรปุยอังตัตวามยาสวาเบียงกวาชนะจะบาสี ตัณหาญาสวาเบียงกวาชนะจะวาสีมิตรใจจังต้องอาภิษณ์ยินยันจะวาสีมิตรใจจังต้องอาภิษณ์ยินยันจะวาสี เทศจัมมาสิจันนาลุยสันดาปิวาสีเทศจัมมาสิจันนาลุยสันดาปิวาสีธรรมดารมิเวทวานาวิดาตาเบตมุหะดา อาสรามราติดีบ่าวในบ้านยันดูตารอธรรมดารังลวัดดอตามอสิจังกินจ่อจีเอเดียเสกุปีวิดวาวันดาเสียนจ่อตั้งใจนาใจอาบุญน้อยจ่อวิดาตาเวปุสานยันนาบิลิตาเสียนดาวหุ่นยารุดีธรรมดารังเป็นชาวเวดเวยิมดินเกิดดูเกษินรุ่นเจ้าเบเบย่าเบเจ้าอากงดี ฮันดูสิ่งที่มันดีพิจารณาเจ้าของตรีอาสรามระโอเจนเลกว่านาเจนเลกินตีเจนเลเส้นทางดอดีดีบ่าวกิเลสดาวบุคคลเด่นกินยี่ยาเสพชีวิตทางดอในวันนั้นในวันหุ่นก็อิมยูรอดูปารอดีอาเจกันสิ่งของเวียนยาดูรอดีมียาดูดียันดูปารมีเส้นเส้นยี่เนี่ยมี มาเล่นบ่าวดีใส่ยาดองมุจาบาสีกงเดดี